你老母臭閪呢個司機啊，梁建榮啊，係啊屌你老母打撚晒死火燈落客，屌你老母落你貨，拍撚咗個位屌咁大聲你老母拍乜撚嘢啊，拍乜撚嘢啊，拍咩啊？屌你老母你有冇要求？屌你老母我不嬲嚟送貨，屌你老母臭閪大晒啊，屌你老母，嗱你有冇要求問啊？屌你老母不嬲都係咁落嘅，日日都係咁落嘅。呢個小巴站乜使乜？屌你老母小巴站啊嘛！使唔使運輸？屌你老母臭閪小巴站，你去乜撚嘢廁所啊？小巴站唔俾去廁所啊？係啊，唔撚俾啊！屌你啊！唔俾啊屌！你老母你電我啊！屌你老母打我啊！兩位大佬，屌你老母臭閪開車啦，做嘢啦，柒頭！你開車啊！咕碌！屌你老母已經阻撚住我啊！而家你阻撚住我啊！阻住你個小巴唔好撚做啦！站冇做啊！唔好撚揸車啦！你冇做啊！收個5嚿水人工，屌你老母玩嘢喎！屌你老母！玩唔起啊！就人工玩唔起低，屌你老母！咁你唔好撚做啦，又要做又要嫌人工低，做乜撚嘢啊你？咁啊點啊？做乜撚嘢啊？咁啊點啊？做乜撚嘢？今晚咁啊點啊 Facebook 見啦，柒頭！屌你老母！你邊飯啊？響度啊？係咪黑社會啊？問你啊！你聽係咪黑社會啊我警察沙展，係啊我而家沙展啊大你唔怕，沙展啊？大你唔怕，即係係啊翻電話沙展啊走行啊！沙展啊？跳，沙展啊？警察啊？夾大撚晒啊？唔係大晒係，咪大晒啊？你睇下車位啱唔啱拍？影埋呢度，影啊！影埋呢個位，影啊！我拍得咁靚，咁撚多個早間、夜間、通宵間啊！你最撚仆街啊！屌你老母，日日嚟都冇事啊！係你個冚家鏟！屌你老母，臭喺呢度咁撚多位，褪前少少好似會死咁樣地啊！揸車啊！屌你老母，黑色暴雨啊！屌你老母！黑色暴雨點啊？屌你老母，臭閪扮嘢！屌你老母，警察大撚晒啊！係咪沙展大撚晒啊？屌你老母！係咪沙展大撚晒啊？係咪秘撈啊？係咪秘撈啊？我退咗休啦，即係咬長糧啦！屌你老母！啊！即係收政府錢啦！屌你老母！呃政府錢！屌你老母收2份人工啊！呢啲冚家產啊！即係攞綜援嗰啲啊！屌你老母！呃2份錢啊！呃政府錢啊！我而家69歲啊69歲大撚晒啊！你睇撚住揸車死啊！心臟病啊！冚家產！屌你老母！冇我哋呢啲司機送貨啊！你食屎啦！屌你老母！冇我哋司機啊送超市啊！你冚家產啊！你啦，屌你老母！扮嘢！扮嘢，屌你老母！包風球啊！有撚菜你買啊！屌你老母臭閪！我想咩食菜？屌你老母！你食屎噶嘛！你梗係唔使食菜啦！傻閪！屌你老母！你老母臭閪！你啲孫啊！知唔知你咁撚仆街啊？沙姐，你係咪黑警啊？啊！講啊！係咪黑警啊？白警黑警關黑警係咪黑警啊？你差佬就係呢啲害群之馬！屌你老母！一扮嘢！你老母臭閪揸車走啦，冚家鏟！屌你老母小巴泊小巴站啊！屌你老母唔係載客噶！屌你老母！屌你老母臭閪！啊！屌你老母揸車唔撚係載客噶呢個冚家鏟！啊！屌你老母蛇王啊！屌你老母！啊！屌你老母依家係咪爭你錢啊？屌你老母！啊！拍到咁撚貼！屌你老母臭閪係咪撞撚咗啦？屌你老母踢入後波撞撚埋佢啦嘛！柒頭！屌你老母！啊！問你係咪黑警啊？你答啦！呃政府錢，啊！唔關你春事啊！黑警，屌你老母！啊！差佬揸車就咁撚樣噶啦！屌你老母臭閪！係啊！屌你老母啊！而家屌你老母！屌你老母臭閪！入後波啦，撞撚埋佢啦！屌你老母！你而家阻撚住我送貨啊！屌你老母，送唔撚到貨啊！老細，而家送唔到貨啊！9號風球啊，黑雨啊，阻撚住我啊！你老母唔好撚搭呢個車啊！傻噶個司機！屌你老母！啊村民，喂睇下呢個司機！屌你老母咁撚樣揸車啊！屌你老母！屌你老母臭閪！個撚個啊拍咁撚前啊！屌你老母係你拍喺呢度啊！玩嘢啊！你話冚家鏟！屌你老母做嘢多過扮嘢！屌你老母！你老母臭閪打俾德哥啦！屌你老母，問下德哥啊，咪拍呢度噶？啊架車係咪拍呢度噶？阻撚住啊！係拍咧，拍邊度啊？拍呢度，拍呢度，你廁所蛇王啊！屌你老母，你又撚揸車啊你？死黑警！屌你老母！係啊嗱，你講咗啦，嫌人工低唔好撚做啦，柒頭！屌你老母又要做又要扮嘢！屌你老母，玩嘢多過做嘢，你食屎啊你！屌你老母，你撞車死啊！冚家鏟！屌你老母，阻撚住晒！阻撚住啲人落元朗啊！屌你老母！你老母臭閪！屌你老母臭閪！屌你老母！
啊！屌你老母，收撚埋司機證啊！冇司機證啊！屌你老母！屌你老母！你冇司機證啊你！柒頭！冇撚搭啊！危險駕駛啊！呢個司機冇司機證啊！呢個司機！屌你老母臭閪扮嘢！屌你老母！叫你你個冚家鏟褪前啲！屌你個老母臭閪！講咁撚多廢話！屌你老母！冇司機證啊你！犯法啊！屌你個老母！行啦！撞車死啊你！屌你老母臭閪！屌你老母你犯法噶你！你冚家鏟啊！你個司機！屌你老母死黑警！屌你老母退休沙展喎！屌你老母冇司機證啊！呢個司機咁撚多個司機最仆街係你啊！屌你老母呢度4、5年！屌你老母日日搭！你老母臭閪玩嘢！屌你老母你冇得出嚟做啊！屌你老母！